بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وبعد. މިއަދު އަޅުމެން ފިލާވަޅެއް ގޮތުގަ ފާހަގަކޮށްލާނީ އިބްތިދާ. އިބްތިދާ އެންމެ ފުރަތަމަވެސް އަޅުމެން ބަލާލާނީ އިބްތިދާ މި ލަފްޒު ނެގިފަ މި އިންނަނީ ކޯޗަކުންތޯ. މި ލަފްޒު އައިސްފައިން ގޮތަށް ބަލާލާއިރުގަ ابتدأ يبتدئ ابتداء. ابتدأ يبتدئ ابتداء. މާނައަކީ ފެށުން. މި އަޅުމެން ޤުރުއާން ކިޔަމުން ފަށާ ފެށުމާ ބެހޭގޮތުން ނޫނީ ހުއްޓާ ސޫރަތެއް ނިންމާ ފައްޓާ ފެށުމާ މި ހުރިހާ ބެހޭގޮތުން މި ވަންނަނީ ހަމަ މި ފެށުމުގެ ތެރެއަށް، އިބްތިދާގެ ތެރެއަށް. ކޮންމެއަކަސް މީގެ އިސްތިލާޙަކަށް ވެސް ބަލާލާއިރުގަ އިސްތިލާޙީ ގޮތުން ބައެއް ބޭފުޅުން ބަޔާން ކުރައްވާފަ މި އިންނަނީ الابتداء بمواضع محددة لا تختل فيها المعاني. އެ މާނާގަ އެއްވެސް ކަހަލަ ފުށުއެރުމެއް ނުވާ ތަންތަނުން ފެށުން. މާނާ ގޮތުން އެއްވެސް ކަހަލަ ފުށުއެރުމެއް ނުވާ ތަންތަނުން ފެށުމަށް އަސްލުގަ މި ކިޔަނީ އިބްތިދާއޭ. އެގޮތުން ބަލާއިރުގަ މީގަ އިތުރަށް ވާހަކަ ދައްކާއިރުގަ އިބްތިދާއާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު ކައިފިއްޔަތު އިބްތިދާ އެބަ ހިމެނޭ. އަދި ހަމަ އެގޮތަށް އެ އިބްތިދާ ކުރެވޭ ގޮތްތައް. ހަމަ އެގޮތަށް އެހެންނަމަވެސް އެއަކަށް އަޅުމެން މާބޮޑު ތަފްސީލަކަށް ނުދާނަން، އިބްތިދާ ކުރެވޭ ވައްތަރުތަކަށް އަޅުމެން ކޮންމެވެސް ވަރަކަށް ބަލާލާނެ. އެގޮތުން ބަލާއިރުގަ އިބްތިދާގެ ވައްތަރުތައް އެބަ ބެހޭ ތިން ހަތަރު ބަޔަކަށް. އެގޮތުން ފުރަތަމަ ބައެއް ގޮތުގަ އިބްތިދާ ޙަޤީޤީ، އެއަށްފަހުގަ އިބްތިދާ ތަޤްދީރީ، އިބްތިދާ ޙުކުމީ، ހަމަ އެގޮތަށް އިބްތިދާ އިސްތިލާޙީ، އަދި އިބްތިދާ އިޚްތިބާރީ. މި ފަސް ބަޔަށް އަޅުމެން ކޮންމެވެސް ވަރަކަށް ހަމަ ކުރުކުރުކޮށް ބަލާލަމާ ހިނގާ. އެގޮތުން ފުރަތަމަ އިބްތިދާ ޙަޤީޤީ. އިބްތިދާ ޙަޤީޤީއަކީ ހަގީގަތުގަ އެމީހަކު ޤުރުއާން ކިޔަވަން ފުރަތަމަ މި ފަށާ ފެށުން. މިސާލަކަށް ވުޟޫކޮށްގެން އައިސް ނޫނީ އޭނަ އަޅުކަމެއް ގޮތުގަ ނޫނީ މި ނަމާދުކޮށް ނިންމާފަ އޭނަ ޤުރުއާން ކިޔަވަން އެ ނިޔަތް ގަނެގެން އައިސް އެ އިށީނދެފަ އެ ޤުރުއާން ކިޔަވަން އެ ފުރަތަމަވެސް އެ ފަށާ ފެށުން. މި ފުރަތަމަ ފެށުމަށް މި ކިޔަނީ އިބްތިދާ ޙަޤީޤީއޭ. އެގޮތުން ބަލާއިރުގަ މިސާލަކަށް ސޫރަތެއްގެ މި ހާލަތުގަ ސޫރަތެއް ފަށާތީވެ ނޫނީ ސޫރަތެއް ފެށުމުން ފަށާ ކަމަށް ވަންޏާ އެތާނގަ އަޢޫޛާ ބިސްމީގެ ވާހަކަ އަޅުމެން ވާނެ ކުރިން ދެއްކި. އެހެންވީމަ އޭގެ ތަފްސީލަކަށް އަޅުމެން ނުދާނަން. އެހެންވީމަ އިބްތިދާ ޙަޤީޤީއަކީ ކޮބާކަމަށް ބަލާލާއިރުގަ އިބްތިދާ ޙަޤީޤީއަކީ ފުރަތަމަވެސް އައިސް ޤުރުއާން ކިޔަވަން މި ފަށާ ފެށުމަށް މި ކިޔަނީ އިބްތިދާ ޙަޤީޤީއޭ. ދެވަނަ އެއްޗަކަށް ބަލާލާއިރުގަ ދެވަނަ މި އިބްތިދާ ތަޤްދީރީ. އިބްތިދާ ތަޤްދީރީއަކީ ހަގީގަތުގަ ސޫރަތެއް ނިންމަނީ. ސޫރަތެއް ނިންމާފަ އެއް ސޫރަ ނިމި އަނެއް ސޫރަ ފަށާއިރުގަ އެ ފަށާ ދެވަނަ ސޫރަ މި ފަށާ ފެށުމަށް މި ކިޔަނީ އިބްތިދާ ތަޤްދީރީއޭ. އެހެންވީމަ އިބްތިދާ ޙަޤީޤީ އެއީ އަލަށް އައިސް މީހަކު އަޅުކަމެއް ގޮތުގަ ނޫނީ މި ނަމާދުކޮށް ނިންމާލާފަ އައިސް އޭނަ އެ ކިޔަވަން ފަށާ ފެށުން އެއީ އިބްތިދާ ޙަޤީޤީ. އަދި އިބްތިދާ ތަޤްދީރީއަކީ އެގޮތަށް ކިޔަވަމުން ދަނިކޮށް އެ ސޫރަ ނިމުނީ. އަދި އެ ސޫރަ ނިންމާފަ ދެން އެހެން ސޫރަތެއް ފަށާ ކަމަށް ވަންޏާ އެ ފަށާ އެ ސޫރައިން އެ ފަށާ ފެށުމަށް މި ކިޔަނީ އިބްތިދާ ތަޤްދީރީއޭ. އެއަށްފަހުގަ މިތާނގަ އަޅުމެން އަނެއް ކޮންމެވެސް ވަރަކަށް ހަނދާންކޮށްލަންޖެހޭ މިތާނގަ ހަމަ އަޢޫޛު ބިސްމީގެ ވާހަކަތައް، އަޢޫޛާ ބިސްމީގެ ބާބުގަ މި ވާހަކަތައް ވާނެ ދައްކާފަ. އެހެންވީމަ މި ދެ ސޫރަ ދެމެދުގެ ވާހަކަ އަޅުމެން އިތުރަކަށް ނުދައްކާނަން. އެއަށްފަހުގަ އިބްތިދާ ޙުކުމީ. އިބްތިދާ ޙުކުމީއަށް ބަލާލާއިރުގަ އިބްތިދާ ޙުކުމީއަކީ ހަގީގަތުގަ މުޅިން ތަފާތު. އެއީ ކިޔެވުން އަޅުމެން، ﷲ ރަޙްމަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ކޮންމެ އަކުރަކަށް 10 ސަވާބު ލިބޭ ގޮތުގަ ޤުރުއާން ކިޔެވުން ލައްވާފަ ވަނީ. އެހެންވީމަ ޤުރުއާން ކިޔަވަމުން ކިޔަވަމުން ގޮސް އޭނަ ޤުރުއާން އެއްކޮށް ނިމެނީ. ސޫރަތުލް ފާތިޙާއިން ފަށައިގެން އައިސް ކިޔަވަމުން އައިސް އޭނަ އެއް ދުވަސް މަތިން ނޫނީ އެއް ދުވަސް މަތިން ނޫނީ ދުވަސް މަތިން އެގޮތަށް އައިސް ކިޔަވަމުން އައިސް ސޫރަތުން ނާސިއާ ހިސާބަށް ކިޔަވާ އޭނަ ކިޔެވުން ނިންމާނެ. އެހެންވީމަ އެއަށްފަހުގަ ސޫރަތުން ނާސް ނިންމާ އަލުން އޭނަ އަނެއްކާ އަލުން ސޫރަތުލް ފާތިޙާއިން އެ ފަށާ ފެށުން މިއަންނަނީ އިބްތިދާ ޙުކުމީ ގޮތުގަ ފާހަގަކުރެވެނީ. އެހެންވީމަ އެއަށް މި ކިޔަނީ އިބްތިދާ ޙުކުމީއޭ. އެއަށްފަހުގަ މި ހަތަރުވަނަ ވައްތަރަކަށް އިބްތިދާ އިސްތިލާޙީ. އިބްތިދާ އިސްތިލާޙީއޭ ބުނެފިއްޔާ އޭގެ މުރާދު މި ނެގެނީ މީ އަސްލުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ ތަނަކީ. އިބްތިދާ އިސްތިލާޙީގެ ތެރޭގަ މި ހިމެނޭ ބައި. މިގޮތުން ބަލާއިރުގަ މި ތަނަކަށް ވަޤުފް ކޮށްފަ އެއާ އޭގެ ފަހަތުން މި ފަށާ ފެށުން. އެހެންވީމަ ހަގީގަތުގަ ވަޤުފުވެސް ވާން ޖެހޭނީ ރަނގަޅު ވަޤުފަކަށް، އަދި ހަމަ އެގޮތަށް އިބްތިދާވެސް ވާން ޖެހޭނީ ރަނގަޅު އިބްތިދާއަކަށް. އެހެންނަމަވެސް މިތާނގަ އަޅުމެން ކުރިއަށް އޮތްތާނގަ އަދި އިތުރަށް ފާހަގަކޮށްލާނަން ހުއްޓާ ކޮންމެ ތަނެއް ރަނގަޅުވި ކަމުގަ ވީ ނަމަވެސް އިބްތިދާ ކުރާތަން ގޯސްވެދާނެ، ނޫނީ އިޢާދާ ކުރާތަން ގޯސްވެދާނެ. އެހެންވީމަ އެގޮތުން ބަލާއިރުގަ ވަޤުފްކޮށްފަ، އެ ވަޤުފް ކުރާ ތަނު ޖެހިގެން އޮތް ތަނު، އެ ވަޤުފް ކުރާ ތަނާ ޖެހިގެން އޮތް ތަނު، އޭގެ ފަހަތުން ފެށުމަށް މި ކިޔަނީ އިބްތިދާ އިސްތިލާޙީއޭ. އެހެން އިބްތިދާ އިސްތިރާޙީގަ ވެސް އަޢޫޛާ ބިސްމީގެ ވާހަކަ އަޅުމެން ވާނީ ކުރިން ދައްކާފަ. އެއަށްފަހު ދެން ބަލާލަމާ ހިނގާ އިބްތިދާ އިޚްތިބާރީ. އިބްތިދާ އިޚްތިބާރީއަކީ ހަމަ ކުރިން އަޅުމެން ވަޤުފުގެ ތެރޭގަސް ވާހަކަ ދެއްކި، ވަޤުފު އިޚްތިބާރީގެ ވާހަކަ ދެއްކި ގޮތަށް މިތަނުގަ ހަމަ ފާހަގަކޮށްލާނީ އެއީ އުސްތާޛް ނޫނީ ކްލާހުގަ ނޫނީ އިމްތިޙާނެއްގަ އޭނަޔަށް އެތަންތަނަށް ވަޤުފު ކުރަންވީ ގޮތް އެނގޭތޯ ބެލުމަށްޓަކައި ހުއްޓާ ހުއްޓުން. އެ މިކިޔަނީ ވަޤުފު އިޚްތިބާރީ. ހަމަ އެގޮތަށް މިފަދައިން ހަމަ އުސްތާޛް ނޫނީ ކުލާހުގަ ނޫނީ އިމްތިޙާނެއްގަ މި އޭނަ ފަށަންވީ ގޮތް ނޫނީ ފަށަންވީ ތަނެއް އޭނައަށް އެނގޭތޯ ބެލުމަށްޓަކާ އޭނަ ލައްވާ ވަކި ހިސާބަކަށް ހުއްޓުވާފަ ދެން އެ ފައްޓާ ފެއްޓުމަށް މިކިޔަނީ އިބްތިދާ އިޚްތިބާރީ. އެއަށްފަހު އަޅުމެން ބަލާލަމާ ހިނގާ އިބްތިދާ ބެހޭ ބައިތަކަށް. އިބްތިދާ އެބަ ބެހޭ ތަފާތު ބައިތަކަކަށް. އެގޮތުން ބަލާއިރުގަ އިބްތިދާ އަސްލުގަ މި ކުރެވެނީ މި ވަޤުފަކީ ހަމަ އެގޮތަށް، ވަޤުފަކީ ހަމަ އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާ ހިތަށް އެރީމަ ކޮށްލާ އެއްޗެއް ނޫން. ހަމަ އެގޮތަށް އިބްތިދާއަކީ ހަމަ ހިތަށް އެރި ތާކުން ކޮށްލާ އެއްޗެއް ނޫން. މި ވާހަކަ ވަނީ ބައެއް ފޮތްތަކުގަ ބަޔާން ކުރެވިފަ. މިސާލަކަށް އަލްއިތްޤާނު ފީ ޢުލޫމިލް ޤުރުއާންގަ އިމާމް ޖަލާލުއްދީން ސުޔޫޠީ ވެސް ވަނީ މި ވާހަކަތަކަށް އަލިއަޅުވާލައްވާފަ. ހަމަ އެގޮތަށް އައްނަޝްރު ފީ ޤިރާއަތިލް ޢަޝްރުގަ އިމާމް ޖަޒަރީ ވެސް ވަނީ މި ވާހަކަތަކަށް ތަފްޞީލުކޮށް ބަޔާން ކޮށްދެއްވާފަ. ކޮންމެއަކަސް މި ހުރިހާ ތަފްޞީލަކަށް ދިޔުމުގެ ބަދަލު އަޅުމެން ބަލާލަމާ ހިނގާ ވަޤުފުގެ ވައްތަރުތައް ހުރި ގޮތަށް ހަމަ އިބްތިދާގެ ހަމަ އެބަހުރި ވައްތަރުތަކެއް. އެގޮތުން ބަލާއިރުގަ އިބްތިދާ ތާމް. އިބްތިދާ ތާމެއްގަ ފުރަތަމަ ބަޔަކީ އިބްތިދާ ތާމް. އެމަ އިބްތިދާ ތާމަކަށް މިވަނީ ވަޤުފު ތާމަކަށް ހުއްޓުމަށް ފަހުގަ ދެން އޭގެ ފަހަތުން މި ފަށާ ފެށުން މި ކިޔަނީ އިބްތިދާ ތާމެކޭ. އެމަ އެގޮތުން ބަލާ ހަމަ މީ ހަމަ ވަޤުފު ތާމުން އިބްތިދާ ތާމެއް. އެމަ ވަޤުފު ތާމަކަށް ހުއްޓާފަ ކަމުގަ ވަނީ މާނައަކީ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ ހިސާބުން ނިމުނީއޭ. ދެން މި ފަށަނީ އާ ވާހަކަ. އެހެން ވެއްޖެއްޔާ އެ އާ ވާހަކަ ފަށާ ފެށުމަށް އެތަނުން އެ ފަށާއިރު މި ފެށެނީ ކޯޗެކޭ؟ އިބްތިދާ ތާމެކޭ. އޭގެ މިސާލު އަޅުމެން ވާނީ ކުރީގަ ވަޤުފު ތާމުގެ ތެރޭގަ ވާނީ ކޮންމެސް ވަރަކަށް. އެހެން އެފަދަ ތަނަކުން ހުއްޓާފަ ދެން ފަށާ ކޮންޏެއްގެ ވާނީކީ އެތަނުން އެ ފެށެނީ އެ ފެށުން ވާނީ އިބްތިދާ ތާމަކަށޭ. ހަމަ އެގޮތަށް އިބްތިދާ ކާފީ ދެވަނަ ބައެއް ގޮތުގަ. އިބްތިދާ ކާފީވެސް ހަމަ މިފަދައިން ވަޤުފު ކާފީއަކަށް ހުއްޓުމަށްފަހުގަ ދެން އޭގެ ފަހަތުން ފަށާ ފެށުން ވާނީ އިބްތިދާ ކާފީއަކަށް. އެމަ އޭގެ މިސާލު ހަމަ އަޅުމެން ވާނީ ވަޤުފު ކާފީގެ ވާހަކަ ދެއްކިއިރު އަޅުމެން ވާނީ ވާހަކަ ދައްކާ. އެމަ އެފަދަ ކޮންމެ ތަނަށް މާނައި ގޮތުން، ލަފްޒީ ގޮތުން، މާނަވީ ގޮތުން މި ހުންނަ ގުޅުންތަކަށް ބަލާފަ މާނަވީ ގޮތުން ރިޢާޔަތް ކުރުމަށް ފަހުގަ އެ ފަށާ ފެށުން ވާނީ އިބްތިދާ ކާފީއަކަށް. ދެން މިއޮތީ އިބްތިދާ ޙަސަންއާ އިބްތިދާ ޤަބީޙް. ކުރިން މިދިޔަ ދެބަޔާ ޚިލާފުކޮށް، ކުރިން މިދިޔަ ދެބަޔާ ޚިލާފުކޮށް، އަޅުމެން ވަޤުފު ތާމް ވެއްޖިއްޔާ އިބްތިދާ ތާމް، ވަޤުފު ކާފީ ވެއްޖިއްޔާ އިބްތިދާ ކާފީ، އެހެން އައި ކަމުގަ ވީ ނަމަވެސް، އަޅުމެން އިބްތިދާ ވަޤުފު ޙަސަންއަކަށް ފަހުގަ އިބްތިދާ ޙަސަންއެކޭ ނުބުނެވޭނެ. ހަމަ އެގޮތަށް ވަޤުފު ޤަބީޙަކަށް ފަހުގަ އިބްތިދާ ޤަބީޙެކޭ ވަކި ނުބުނެވޭނެ. އެހެންނަމަވެސް، ވަޤުފު ޙަސަންއެއް ނޫނީ ވަޤުފު ޤަބީޙެއް ވެއްޖެ ކަމުގަ ވާނަމަ މީގަ މުހިއްމު ނޫން ކަމުގަ ވީ ނަމަވެސް، އެ އަޅު މިހެން މި ދެންނެވީ. މިސާލަކަށް، ވަޤުފު ޙަސަންއެއް ބައެއް ފަހަރު މިހެން ދިމާވެދާނެ، ވަޤުފު ޙަސަންއަކަށް މީހާ ވަޤުފު ކުރަނީ. އެހެން ނަމަވެސް، އޭނަ އެ އިބްތިދާ ކުރާ އިބްތިދާ ވެދާނެޔޭ އިބްތިދާ ޤަބީޙަކަށް ވެސް. މިސާލަކަށް ބަލަމާ ހިނގާ، يخرجون الرسول وإياكم. މިސާލަކަށް މިތަނަށް ވަޤުފު ކޮށްފި ކަމުގަ ވާނަމަ މީ ވަޤުފު ޙަސަންއެއް. يخرجون الرسول وإياكم. އެހެން ނަމަވެސް، މި ވާހަކަ މި ހިސާބަށް ފުރިހަމަވީ ކަމުގަ ނަމަވެސް، وإياكم ކިޔާފަ މިސާލަކަށް އަޅުމެން ފަށަނީ. ހަމަ އިޢާދައިން އަސްލުގަ އަނެއް ދަންނަވާ ކަމަށް. އެހެން ނަމަވެސް، އެ އިޢާދަސް ވާނީ އިބްތިދާއަކަށޭ އެ ފަށަނީއޭ. އެހެންވެ މިސާލަކަށް މިތަނުން މި ފަށާ ފެށުން ވާނީ އިބްތިދާ ޤަބީޙަކަށޭ. އެހެންމަ وإياكم ކިޔާ ފެށެން. އެ ސަބަބަކީ وإياكم އޭގެ ގުޅުން މިއޮތީ وإياكم أن تؤمنوا بالله. އެހެންމަ އެތަން ވާނީ ޤަބީޙަކަށް. ހަމަ އެގޮތަށް މިސާލަކަށް ބައެއް ފަހަރު އެހެން ވެދާނެ ވަޤުފު ޤަބީޙެއް. އެހެން ނަމަވެސް އިބްތިދާ ޙަސަނަކަސް ވެދާނެ. ވަޤުފު ޤަބީޙެކޭ، އެހެން ނަމަވެސް އޭނަ ފަށަނީ މިސާލަކަށް އިޢާދާ ކޮށްފަ ފަށާ ފެށުން ނޫނީ އިބްތިދާ ކުރާ އިބްތިދާ ކުރުން އެ ވެދާނެ ހަމަ ޙަސަނަކަށް ވެސް. މިސާލަކަށް، من بعثنا من مرقدنا هذا. އަޅުމެން ސަކްތާގެ ތެރެއިން ވާހަކަ، މި ތަންކޮޅުގެ ވާހަކަ ވާނެ ދައްކާފަ. މިސާލަކަށް، މި މަރްޤަދިނާޔާ ހާޛާ ދޭތެރެ އަޅުމެން ސަކްތާ ކުރަނީ. އެހެނަސް މިތާނގަ އަޅުމެން ވާހަކަ ދައްކަން މިވަނީ މި ސަކްތާގެ ވާހަކައެއް ނޫން. މިސާލަކަށް ހާޛާޔަށް ވަޤުފު ކުރީ. އެހެން ވެއްޖިއްޔާ މިވަނީ މީ ވަޤުފު ޤަބީޙަކަށް. އެހެން ނަމަވެސް، ހާޛާ މި ހިސާބަށް ވަޤުފު ކުރުމަށް ފަހުގަ، އެ ވަޤުފު ޤަބީޙަކަށް މި ވަނީ، ހާޛާގެ ގުޅުން މިއޮތް ފެންނަނީ، އޭގެ ފަހަތަށް އޮތް ކަލިމަޔަށް، މިސާލަކަށް އޭގެ މާނަޔަކީ، وعد الرحمن، وعد الرحمنާ މި ހާޛާޔާ ގުޅުން މި އޮންނަނީ. އެހެން މި ހިސާބުގަ، މި ހިސާބަށް ހުއްޓީމަ، މި މުބްތަދާއަކާ ޚަބަރަކާ މި ދޭތީގެ ކަންތައް މިތަނަށް އެބަ އާދޭ. އެހެންވީމަ މި ހިސާބުގަ ހާޛާޔަށް ވަގުފުކޮށްފި ކަމުގަ ވާނަމަ ވަނީ ވަގުފު ޤަބީޙަކަށް. އާދެ، އަޅުމެން އިޢާދާގެ ވާހަކަ މިހާ ހިސާބަށް ދައްކާލާފަ ނިންމާލާނީ. އިޢާދާގެ މި އިތުރު ތަފްޞީލު އިރާދަކުރެއްވިޔާ އަޅުމެން އިތުރު ފުރުޞަތެއްގަ ފޯރުކޮށްދެވޭތޯ ބަލާނެ. والسلام عليكم ورحمة الله وبركاته.